신선함의 극치, 양상추 매일 먹고 싶은 신선한 양상추 리뷰. 없으면 손해보는 꿀템 소개. 바로 이 국내산 양상추. 건강한 식단 관리에 딱 맞는 채소 샐러드용인데요. 신선함이 오래가는 이 양상추 손질도 일반 상태라 부담 없이 사용할 수 있으니 너무 좋던데요. 다양한 영농조합법인에서 정성껏 키운 만큼 믿고 드실 수 있어요. 제주년월일도 2026년 4월 20일이 후로 신선함이 보장되니 속이 다 시원해요. 샐러드로 먹어도 좋고 쌈으로 곁들여도 좋은 이 양상추 추천해요.